ކޮން މައުލޫމާތެއް؟ ބައިވަރު މައުލޫމާތު. ކުންފުނީގަ ވަރަށް ބައިވަރު ކަންތައްތައް ކިޔާދެނީ. ކުރިންދުވަސް ކެފޭއަށް ގޮއްސަ ލެޕްޓޮޕްގެ ބައިވަރު އެއްޗިއްސާ ޕާސްވޯޑްތަކާ ބައިވަރު ބައިވަރު އެއްޗިސް ކިޔާދެން ވެއްޖެ. މަންމަ އަހަރެން ދެން ކިހިނެއް ހަދާނީ؟ އަހަންނަކަށް ނޭނގެ އާކިފްބެ ކޮމްޕެނީއަށް ހަދާނެ ގޮތެއް ކިޔާދޭކަށްވެސް ދެނެއް. އަހަންނަކަށް ނޭނގެ ދެން އަޅެ ކިހިނެއްތަ ހަދަންވީ؟ ބައިވަރު ކަންކަން ކިޔާދެވިއްޖެ. މީގެ ފަހުން އެއްވެސް މީހަކާ ތި ވާހަކަ ނުދައްކާތި. އާކިފާސް ވާހަކަ ނުދައްކާތި. މަންމަ ތިކަންތައް ބަލާނަން. މަންމާ، އެކަމް ދެން ރިޒްވާންބެއޯ؟ މަންމަ ބުނާނަން އާއިލާގެ ހަމަނުޖެހުންގަނޑެއްގެ ތެރެއަށް އާކިފް ނުވައްދާށޭ. އާކިފާ އެއްކޮށް އައިރާވެސް ތިކަމުގަ ކުށްވެރިވާނެ. އެހެން ވިޔަކަ މަންމައެއް ނުދޭނަން. އައިރާ ތިކުރީ ގޯސް ކަމެއް ނޫނޭ. މަންމަ ހިތެއް ނުބުނޭ އައިރާ ތިދެއްކި ވާހަކައިން އާކިފްވެސް ކަމެއް ކޮށްފާނެއެކޭ. މަންމާ، އެކަމް ދެން އެ ޕްރޮޕޯސަލްއޯ؟ އެއީ އެއްވެސް މައްސަލައެއް ނޫނޭ. އެއީ އައިރާގެ ބައްޕައަށްވެސް ކަމުނުދިޔަ އެއްޗެއްނު. އޭތި އައިރާ ކޮންމެ މީހަކަށް ދިނަސް އެއްޗެއް ނުބުނާނެ. އެކަމަކު ތި ވާހަކަ ދެން އެއްވެސް މީހެއް ކައިރި ނުދައްކާނެ. ދޮނާ ކާރީގަވެސް. އޯކޭ. ކީކޭ ބައްޕާ؟ ނިހާން އޮފީހުގަ އުޅެން ބޭނުން ނުވަނީތަ؟ ކިހިނެއްވީ؟ މީ ކޮންކަމެއް؟ ބޭރަށް މި ފޮނުވަނީ ބިޒްނަސް މީޓިންތަކަށް. އެކަމް ނިހާން އެތަނަށް ގޮސް މިކަހަލަ ކޮންމެ ސަކަރާތަކާ މަޖަލެއްގަ ތި އުޅެނީ. މިއިން ފޮޓޯއެއް ލީކުވާނީ އެންމެ ފަހަރަކު. އެހިސާބުން މީހާގެ ޒަމާން ދިޔައީ. ތިހާ ޒިންމާދާރު ކުޑަވާން ޖެހޭތަ؟ މިހާރުވެސް ވިޔަފާރީގެ ދުނިޔޭގަ ދައްކާ ވާހަކަތައް މަދެއް ނޫނެއްނު. ތި އަހަރެން އެކުގަ ކިޔަވަން އުޅުނު ކުދިންތަކެކޭ ބައްޕާ. ދެން މީޓިން ނިންމާފަ ދިޔައީ ކްލަބަށް. މާ ގިނައިރަކު ނުވެސް އުޅޭ. ކިހިނެއް ބައްޕައަށް ތި ފޮޓޯ ލިބުނީ؟ މި ފޮޓޯ ލިބުނު ގޮތްތަ މުހިންމީ؟ ތި ދާ ދަތުރުތަކުން ކުރާ އެއްވެސް ފައިދާއެއް ނެތެއްނު. ކޮންމެ ދަތުރަކުވެސް ތި އަންނަނީ ނާކާމިޔާބުވެގެން. ލިބުނިއްޔާ މި ލިބެނީ މިކަހަލަ ކޮންމެސް ފޮޓޯއެއް. ދެން އަނެއްކާ އަނެއް ކަންތައް. ރަޝާޔާ އިންނަން އުޅެނީކީވެސް ނޫން. އިޔާން ބުނެބަ އިޔާންގެ ފިއުޗަރގަ ކުރަން ބޭނުންވާ ކަމެއް. ދެން ނުލިބޭނެ ހީވާ ޕްރޮޖެކްޓްތަކަށް ވިޔަ ބައްޕަ ތި ފޮނުވަނީ. އަހަންނަށް ކަންކަން ނުވަނީކީ ނޫނޭ. އެއްވެސް ޕޮޓެންޝަލެއް ނެތް ޕްރޮޖެކްޓްސް ވިޔަ ބައްޕަ ތި ނަގަނީ. ކޮބާތަ ތިބުނާ ޕޮޓެންޝަލް ނެތް ޕްރޮޖެކްޓެއް؟ އިޔާންއަށް އެވަރު އިނގޭތަ؟ ދެން ނޭނގެ ބައްޕާ. ކަންކަން ކުރަން ނޭނގޭ މީހުން ކީއްކުރަންތަ ތި ފޮނުވަނީ؟ ކަންކަން ނޭނގޭ ކިޔާފަ ހުއްޓަކަސް ކަމަކު ނުދާނެ. މިހާރު ނިކަން ވިސްނަބަ. އިޔާންއަށްވުރެ މާ ފަހުން މި ވިޔަފާރި ތެރެއަށް ވަން މީހެކޭ އަރައިގެން އެދިޔައީ. އެކަމް އިޔާން އަދިވެސް ތިހިރީ ހަމަ އެ ހުރިތާނގަ. ބައްޕާ، އެ ހަކުރުބޯ އަލީގެ ދަރި އަހަންނާ އަޅާ ނުކިޔައްޗޭ. އަޅާ ކިޔަނީކީ ނޫނޭ. މިސާލެއް މި ދެއްކީ. މިސާލަކަށް ވެސް އޭނައާ އަޅާ ނުކިޔައްޗޭ.